Hey guys, welcome back to my YouTube channel. To aji ami jaisu samotat mane samotar usorot ekhon than ase than khonor nam tu tat goi pele kom than khon ta dal gos ase mane bahut dangor gos to bolok sun ki than kene kua gos sai ho ebar to ia palo ami holmara sok iar pora samotak logi jaba lagbo samotar usoror thai amonit thoka babar than sab idal idal dangor gos idal gosor kotha koisilu gos dalor mane ki thanir pora hipa olai tat aro dal gos ase ei dal lekhisene ei dal gosu kiman dangor hoise sau gos dal belek gos no ei dal gosore hipar pora eneke ulai goise hoi pela aro dal gos ase eneke bahut gos hoise yat dekhai asu ya dal sau duniya ke pakare boundary tu bandi dise ya dal mata bahut dangor dangor gos dise ei gos dalor pora olai itu ta mandir itu yare main mandir sage এই ডাঙর গছডালত তলত এটা মন্দিৰ শিৱ মন্দিৰ এইটো গছডাল চাওকে কি ডাঙৰ গছ থানখনৰ এটা বিশেষত্ব হ'ল এই থানখনত আহি কিবা এটা মনটো ভাল লাগি যায় মানে বিৰাট শান্তিৰ ভাটো পৰিৱেশ এইটো চাওক পাকাৰে এখন মানে মেইন বিশেষত্বটো হল সেইটো যে ইয়াত আহি শান্তিৰ পৰিৱেশটো বেলেগ লাগে মানে এবাৰ আহি চাব আপোনালোকে যদি পাৰে চামতাৰ পৰা বেছি দূৰত নহয় প্ৰায় 2 কিলোমিটাৰ মান দূৰত হ'ব অলপ সোমাই আহিব লাগে তো আহি চাব এবাৰ থানখনত ফাগুনৰ প্ৰায় শেষৰ ফালে বহুত ডাঙৰকৈ মেলা হয় মানে সভা হয়
গতিকে যদি ইচ্ছা কৰে আহিব চাব পাৰে, মই আহি পাইছোঁ আগতে, ভাল লাগে বহুত, আহিব পাৰে। ইয়াৰ বাবা হয়, চ' এখেতে অসমীয়া ক'ব নাজানে, গতিকে বিশেষ কথাও নাজানে, বুজি নাপায়, বল নাপায়, বুজি বল নাপায়, বুজি তুমি বলো না, হয় না, হ্যাঁ বুঝি বল না পাই বেটে। কিতনে সালো সে রে রে না মে এক সাল নেই হুয়া দশ মহিনা হুয়া তো এখিনি বাকি গো ইয়ার বাবাজনে এনে কই ইয়াত গরু পালন করিছে ছাগলি আছে পিছফালে এখন ধুনিয়া পথার আছে ভাল লগা তো আজিলৈ ইমানে।